chiếp xua bì cầm lọc phí la bà ngay đi cứ thay dương màu store màu hàng donut bà ở trái phòng nè trái tất cái hàng donut bà đời xa ta dương ọt bên quê ta chui thuần xóm anh ấy xóm ní cứ dương chui với xe mẹp vô thầu vọt đấy bóng phố nó bà xe mẹp ngay chung bà đời xa ta dương nơi xo sạch xo co xo xo đáy ở chân tớ bà hay là lâu ní bồn nhóm còn mà chui bà ní nó xo sạch xo sạch so sẽ đại ấy chân tới bà hay là nó có dương non kia mà chui vịt bà chạy là bà vịt bà hơi phủ dương dương ngày muốn dương vịt nó vót đọc về hơi tới vì nó so bà nó so co so sẽ đại so sạch chẳng tới ngày đấy có chạy còn này mà nó mơ bôi bớt cũng sọc la đó mà mơ bôi này chẳng phải mùi pi bơi chạy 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 mùi pi bơi ok xì kia mày bà anh chẳng là nên co nó cứ quạt tram quạt ai hai là quạt đặc thì đồn ai chẳng là bọn con đó bà hả là nên ở trong phơ quạt mặt đỏ thì tàng hói cứ tha quạt mà chui vịt bà nâu cả lại nhờ hàng donut trẻ phòng bà chẳng ngày đi cứ tha quạt ở miền kê nè chui lụi quạt chẳng tới quạt miền phê làm bây mà chui vịnh xòm chui ấy tao bà hay là lâu nấy ở bây nè ăn bơ môi mà điện vô đi vui pi vậy chạy vui pi vậy ok rồi bà à lâu đi bà à lâu có nó còn bán cho anh còn nó mà bê mà phay phèm trong miền miền là mà phay phèm hao nắng nhiều bà đi đâu xa thì dương ọt chá bông phố nó bà dương dương đại trầm bỏ tinh đô đại cho bỏ tiền đâu mà bữa sân thì dương cha với các đào tới bên nào để vì hiện khắp nên tính mới dương chẳng có tới việc khăm chu kia mới mà nên mòn ai ở lâu ní trong phơi quạt máu quạt sợi sợi rong mà đôi quạt thà sạp tịch được ấy là quạt thèm bỏ thèm ấy đạo về mưa thứ ở miền thu chiết flavor ở trâu mà chẳng ngày ní nhóm trên bị thơ ca mau mấy những toàn ban lấy phó là khá số búa là đập vào bôn màu chùi thơ bàn bong sậy mà chuối đà bong bao nhiêu nữa bong tầm mau muốn đăng đây chắc là tầm mau muốn đăng đây chắc là ok lưỡi chai nhà xử lý cho nhóm này ta ai bàn tháo chẳng nhóm bảy trăm ấy chẳng nhóm mau bong bong sậy gọi bệnh bàn pí ấy bong phố nó bà này pí ấy và lâu nó ủa anh ấy xe bún anh ấy xe phém anh ấy xe bún xe bún xe phàm mà anh chân anh ấy khi tha dương vịt xòm đấy còn đặt co mà phay phém phao mà mà chân tới là lâu nó còn vô tàu vô tật với tranh tật thì đồn bà đời xa đời vì riêu đó vì dương đã tới vì miền tật trởn tới thời sau vậy mà nắng ngay ok chẳng thì tiết chạm tàu tam đà mời tàu ngọc này bà quân và đây cứ tập tập hiệp lâu hàng có trẻ phòng mà nón kia mà riệp chạm ở vịnh xóm bà ta bà thay một tiết bà phủ ngay môn đợt sò lắm bà bốn nè và chẳng là mình sẽ đại miền sạch chú miền co miền ấy chẳng tàu bà nên là phần hàng bà khoản bà thông từ liê bà này thế hàng cầu ấy này hàng cầu ấy này bà chẳng là đi dương mau chui với son qua bà hỏi bà là đi có lắm có miền tập phần đăng ấy nên có ok nhớ nó đang vịnh và hai ban nôm mán đấy chứ những ban mán đấy thôi giống đã nó đám nó rồi đã à khi đâu nó đám ấy nhá nào mà anh em xong vậy xong vậy bà vì ta chọn mình lõ vâng à cuối có ba nó chơi có ba rồi tao đạn xong nó không bom bụng tịnh mất ok ok ta ta ok ok ta ok
รถไอ้ช่องเปิดรถเรานี่กดดับติดลมนี่กอนักชาแต่พอนักให้โยนตะดันลีเหมือนนู้นชาติดยาเลือดนู้นยังไม่ชาไปข้างจะไปจังเมียนดักติดลมที่จังจะมีทางเขาไม่มีทางตู้ยังเนื้อชาดังยังออกเขาไม่อ่ะจอมจักรานี่เป็นโปรน่ะให้ใจโยนสิ่งเงาด้วยนะเมียนแต่พี่เนี่ยแจ้งอ่ะเขาเขาเลือดเตรียมเราเลี้ยงจ้ายังเรียนอ่ะชนังทอมมุ้งทำมุ้งทอมเรียนชนังทอมชนังเท่าไรใช่ยังเข้าอยู่ไปจับเข้าใส่บ้านเนี่ยดักเยอะตะวันใช่ดักเยอะตะวันดักเยอะตะวันเอาได้คนสิงเอาดังไงดังโอ้หนีตะวันได้ไรเธอหายเลยหนีดักเยอะตะวันบ่าเรานี่ก็ซ้อมนี่ยอมดังท่าวิบานประมาณเทียเต้บนใต้กอดทางก็มาเผยแผลมเผาตรงนั้นบ่าเผยแผลมเผามันขนาดเท่าไหร่เผยแผลมเผาประจานใดทงมาหนอกไปแน่อันนั้นซีซอนอันนั้นซีซอนเลยยังวิตุยทงไปเนี่ยยอมไปจองไปจัดแจงไปปีนี้ไอ้เฮ้ยจะจองไหนยอมจองก็บ้านได้ยอมช่วยจองเถอะเอาบอลก็วิ่งจมูกพ้นยงวิ่งปีนเนี่ยเอาบอลกูยังสะอาดอ่ะบอลก็ด่ามวยมวยยงก็สะอาดโอเคมวยปีมวยโอเคโอเคหางเมาทำเมียนเมียนยงน้องมองปีนน้องให้พยงมองพรำหนูน้องน้องน้องไอ้เทียดยงคอจ่าเทียดเลยจ่าตีโดงแทนเทียดอ๋อตีโดงเมียนเทียดเลยโอ้น้องน้องน้องเทียดเลยเหนือพลังเลยอ๋อให้ได้บ้านต้องอ๋อใบกระป๋องใบโบกต้องดับไว้กระป๋องให้ใครใบติ้นต้องได้เยอะช่วยไงโบ้ช่วยไงเยอะช่วยไงกระป๋องใบแข็งข้างกระป๋องข้างนี้แบบแก่ท่านมาเนี่ยแก่เมียนมาใบบุญกระป๋องใบบุญกระป๋องโอ้เฉยนะจะบอกฉันนั้นก็จำได้ประมาณประมาณเยอะเลยเยอะเยอะช่วยไงถ้าบัดบุญจำเยอะช่วยไงบัดโดนกระป๋องมันอะไรเยอะล้อโดนตัวเธออย่างเช่นว่าเย่โกตัดโดนมาไหนเทียบอะไรเงี้ยคนซ้อมว่าให้อะไรตีเลี้ยนนี่คืออะไรนี่คืออะไรอะไรโดนัทอะไรไวโดนัทมาเลยอะไรห่างก่อนมาผมไม่เต้นตีเลี้ยนอยู่บ้างก่อนอะไรห่างก่อนจนแล้วก่อนมาทัวร์ซ้อมนั่นนี่ตาสูงเหมือนเต้นเจ้าทางเราเนี่ยคงจะได้ลงรถไปทางสมานทายเห็นช่องเฮียให้มาดอจัดการคุยคุยย้อยมาแล้วจัดเอาไว้มาแล้วดอกเป็นมาดอเราเพื่อนไหนเอาคอยจัดเอาไว้เราเนี่ยไว้ก่อนจัดให้กรอบไปจัดโกงก่อช่วยซ้อมชุดจะสร้างอัดช่วยเมนต์อันนั้นซองไว้เหรอตอบอยู่ทุกคนอันนี้เราก่อนกระปงจัดใจนี่นะมานี่บองมานี่บองโพสควอลบ่าจะดาราบ่าจำปาลีบ่าแล้วปัจจุบันนี่กระปงตั้งแต่ช่วยกลายซองนี่บองให้นั่งประมาณเนี่ยจังเนี่ยบ่าช่วยมาเทอร์วิ่งซองนี่เราหางบ่อแจแจฟองเราหางโดนัดกว่าน้องยืนมอตีได้ไหลยิ่งจะในขนมหางก็บ่ามอมาเธอได้ดีบ่าไหมเธอน้องบ่อตีจนเรายืน
cùng ta qua phong chặt chay liền co bằng thịt chia chạm chọc với chạm thọ đã mượn tiền học cùng lâu đi châu đâu vẽ chạp đá ống vịnh so bà này khơi nhé bà bố là bà bữa bà bố là villa mấy hai mũi đúng không chọn và đảo ấy thôi cô nói chọn bạn nhé bạn chọn chọn là hai mũi món thôi chẳng bạn chọn hay xẻ với đấy chọn hả chọn mũi sân đó vô cũng rú quá Oh, my God.
thú cũng tăng do mà là bồ tăng phải đánh xài tu về luôn là bốn bát chặt cái gì chứ nhá hí á chặt tê ra cái su gọt đi. Có bán này không? Đây có bán này, to cái này. Bỏ tha ọc sọc nó mà khăn vịt. Ọc sọc nó mà khăn vịt. Ọc sọc chết. Ọc sọc chết. Ọc sọc à sao bơ muối mà mơ muối bật cam bật thì muối pi bay mơ bên em muối chạy muối pi bay nhầm mà sao muối pi bay ok à con mà Yeah.
nẹo vịnh xóm nó có thở tới tụi món chua đó nè mà thôi đó. สบายสบายอ๋อลิ้นบ่เคลนบ่ได้ไปกินสบายตาแล้วจังใหญ่ทานแจ้บ่ซั่นสิบ้องบ้องเคยพูดแนวเว้ยซอมนึงเอาก่อนมุนเกตู้อันนั้นก่อนบ่ให้ตะบองชั่วบ่ชั่วแน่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 บ
្នាទៅដើមនេះអូនទៅចុះសុខសប្បាយអូនថាសុខសប្បាយអូអត់ទៅតែមើលអូនមិនឈឺណែបងទៅលឿនពេកតើបងបានលើកជើងលោកហ្នឹងឯងបងមិនលើកទេបាទចាំគេឲ្យនេះទេចាំគេលើកឲ្យយូរពេកណាហើយបងប្អូនគ្នាប្រហែលអ្នកក៏សប្បាយដែរបងប្អូនបាទថាសំខាន់គឺយើងមានអនុសាវរីយ៍បាទមកវិញសងវិញអីចឹងទេបងណាឆ្នាំនេះវិញមានកលាំងវិញសងឆ្នាំទី2នៅមានកលាំងវិញទៀតអត់ឆ្នាំទី3មានទៀតអត់អាហ្នឹងហ្នឹងដល់ហើយអូអស់ខ្សែនោះអស់ហើយអូបោះចាំកាត់ទៀតអូខេអរគុណចាយកាននេះខ្ញុំកូនខ្ញុំមកតាពីខ្ញុំបានញ៉ាំចែកនេះឯងហើយចាចាំមកខ្ញុំមកត្រៃខ្ញុំបានយើងកោវិទ្យាលេខចាពួកយើងលោឈឺយូរដល់នេះនៅសល់ទឹកដុំផងគឺមានការងារធ្វើថាគេនេះវិជ្ជាអីឡើងប្រពន្ធនៅជាងអ្នកធ្វើសាថ្ងៃនេះក៏ការពីចតបាទអូវថាមកកោនេះពូថមប្រខែណាថ្ងៃនេះបានដូនណាមួយទៅអូញ៉ាំវិញធ្វើមកប៉ុណ្ណាតាមៀប្រុសបានគាត់ទៅតាមអូនធ្វើតាមអំសមញ្ញមកមកដល់ប្រឡាក់ទៅយកគាត់អាប្រុសនោះណាវិញបានសកាប់ដែរចាំតែទីជិនទីរបស់ឡងអីគួយយើងគិតនៅជើងមកដល់ពេលហើយចង់ជើងមកចង់កាត់ម្ដងមកតែម្ដងចឹងនេះយើងចង់ទៅចង់ទៅជើងទៀតថតត្រាក់ទៅខ្លះទៅពោះប៉ុណ្ណាហើយយកមកធ្វើហើយមកខ្លួនទៀតគ្រូៗអើយគ្រូមែនមកខ្លួននេះគ្រូមកខ្លួននេះចូលណាអូចាប់ដល់មកមកអានេះនេះឥឡូវយើងចូលទៀតណាដាក់អាក្នុងដាក់អាខ្លួនមកឃើញហ្នឹងហើយអឺយើងចឹងដាក់ខ្លួនហ្នឹងដាក់កម្រាស់ចែកឲ្យទី3ដាក់ឲ្យអូអូអូតោះគេមិនមកស្អីងល់ហើយចាប់ពីក្រពីក្រមួយតែមួយឆ្នាំមិនបានដាក់ទេណាពីពីពីមិនមានថាក្នុងជួយយកកូនទៀតកុំឡឡងក៏ក្រមក៏ក្បាច់ក្នុងពេកអស់ហើយចែកទៅណាបូនណាអត់ទៅទៅយកមកបូនទៅទៅណាไม่ได้ไม่ได้เออไว้ไว้
มาคนโกงเนี่ยไม่โดนโกงมีแต่เอาหมดเนาะฉันชิมก็ถึงคนทานโอ้ยน้ำออกไหมเนี่ยเออเราจะอาแข็งไหมปรับหลังกระดาวอ่ะน้องเลยพอมากระดาวก็เหมือนก็เพราะว่าเออกระดาวอ่ะเนาะไม่รู้จะไปไหนเจ้าพี่ไปพี่แบบว่าเออพ่อเด็กพาทางไงเออจะไปเสียเป็ดคอสไว้ไงนะแหมเต้นเหมือนวันนี้มีสบายนะปวดหลังเราเลยหมุนนั่นไงใส่หมุนตอนนี้ต้องมาแก้ไหมแก้ก็ต้องแก้อุ้ยอ่านเลยเบอร์หลังหลังโจ๊กนั้นเมื่อไงเจ้าเรื่องตาป่าไหลอ่ะไงอ่ะตึ๊กไงตาป่าไหลมากระนั้นตรงนี้แล้วยังมาเพิ่มมาแค่มาด้วยโอเคโอเคได้ที่นั่งมาประมาณอาว่าอาชิ้นเงาบัญมีในช่วยเด้อใจเด็กคนไหนเติมมาทำโต๊ะโต๊ะใจใครมาเดาให้บอกว่าเนี่ยมันถูกการช่วยนั่งง่ายเราก็จะถูกการช่วยเนี่ยมันถูกขั้วเลยเงาจำไม่ใช่ปอปอจูจูใจไม่ถูกมีนะเนี่ยปอปอจูจูเริ่มแบบตัวคอแล้วนะจ้าหมูแดงหมูดีเบอร์ปังปังนั้นดับไปซะเรียกใจมาวันไอ้คนเด็กบาดเนี่ยเจ้าหมอเราใช้เนี่ยวิ่งปีเนี่ยบ่อยบ่อยก็เนี่ยวิ่งตะปีเนี่ยนั่นไงหมอบ่อยปีบ่อยบ่าวคงเธอซ้อมมาได้ยัยนี่เล่นมาได้ว่าสบายอ่ะเนี่ยมือเนี่ยเบ่าเหล่าตั้งยืนมองคุยเธอซ้อมจังแต่บ่าอะไรแต่จุ่มจุ่มครีจังแล้วสบายบ่าวนะบ่าวเนี่ยเคไอ้เราซ้อมนั่งเคยทาเธอบ้านเหนียวเฉินนะเมื่อเนี่ยบ้านหมานซ้อมบ้านนุ่งขวานบองบ้านนี่กวาดเธอเนาะเมื่อเนาะบ้านเหนียวเฉินเลยนะโดนัทบางคนยามไม่เนี่ยเมื่อเนี่ยโดนัทบ้านฟรีนี่เมื่อเนี่ยโดนัทนี่โดนัทกดเถอบ้าช่างเนี่ยตำเธอทำไมทำไมใจไหนกี่ข้อใช่ใจไหนกี่ข้อล่ะใจไหนข้อล่ะจอมแบบมันต้องมือจอมนะจ๊ะน้ำหายจอมแล้วสไลด์เลยเอาจอมให้สไลด์แล้วกันยังจอมให้สไลด์เข้าดังนะสตีนมือแล้วจ้าแอกแหลกจำกระนาดนะเนาะลบจ้าเนาะลบเต้พวกกระนาดมือมุมซ้อมเป็นเต้สั้นเด็กคนเอาอีกเอาอีกเลยจอมจอมแบบจอมเนาะจอมเนาะจอมเนาะนี่รู้จังจัดจอมสามเมื่อเด็กคนจำมันไม่ขนาดขนาดจอมจำมาในตัวมือก็เตาอย่างเราเรียกเมตุนาขนาดใจใจเราเราเรียกมันนั่งเราคนนั้นที่เราสอบคนนั้นที่เราจะไม่ได้ใจคนนั้นตัวหายใจนี่ฟังทำไมนะไอ้ตัวน่ะนุ่นละห้าตรงประเทศนี่คุยกับไอ้ดักการจำนุ่นจะมาใส่นะใส่มาใส่นุ่นจำรู้ใส่นี่ก็ขนาดฟังยังมีใส่ยังต้องห่อยโยตามไปโยเช่นเช่นเราไปใส่ปลาตะไคร้ต้มหัวหอยตานี่ต้มไหนโอ้ยต้มกระมังเหมือนเคยกินละไอ้ต้มกระมังต้มกระห้องหลักต้มไม่กระมังต้มกระซ้อต้มเหรอจองใส่
มวยเวงมวยไทยจองจองยังเธอบานเฉินเรียบเนี่ยเราเดินรอมาดักเนื้อเรือจีนมาดักเลยเนี่ยจอมโยเมตเตอร์สาวคนนี้โอ้เฉินเนาะมาบุยใจแค่ทำมือบุยวะเตอร์ไหมทำมือบุยใจปลายใช่ไหมมาบุยเตอร์จับเนาะมาบุยเนาะพี่บุยที่ไปมาแล้วบานซ้อมเฉินได้เลยยังเขียนเรียบดักเนื้อเรือแล้วยังจะแทงเราเขาเคยน้องเคยน้องจับจอมเนี่ยแล้วเคยทาบานเฉินนะน่ะเนี่ยเฮ้ยเรานี่ปลาสักแทนเยอะแล้วเนี่ยกว่าเนี่ยเจ๊ก็มีปลาสักแทนเนี่ยน่ะปลาสักแทนนี่เจ๊นะเจ๊เคียใส่ใส่เจ๊นี่ละหายสับปะสักใจเหมือนกาเคียเจ๊นี่เหมือนเรียนหวัดไรเนาะกาเคียเจ๊นี่เจ๊มาเจ๊มาเนี่ยทำไรแล้วอย่าทาแก่ลองทอนหาโกยนะนะกินเก๋บางคนจำมาทำอะไรก็เจ๊งอยู่จังหวะโกยคือง่ายจังหวะเจ๊งตามดูหน่อยที่ไหนที่ไหนเออโอเคคนเดียวของได้ไหมแต่คนนี้แล้วคนที่คนนี้ก็มาแล้วนะคนสกี้ใช่ไหมย้ำไหมโอ้ยไอ้เราจับก่อนจับไอ้เราสกี้มาเนี่ยอ๋อคนสกี้ใช่ไหมบางคนเราเคยทานซอมเยอะกันแต่กาวชราอันเตอร์ชราอันเตอร์ก็มาเรานั่งมือเนี่ยมาตีให้เราเนี่ยมือเฮ้โอ้เนี่ยวิ่งซอมเลือกนี่คือทำมือเตอร์ด้วยเหียงสมาร์คเนี่ยออเมนมาออเมนตู่ออเมนทมออเมนไอ้นะสะอาดบอกมาสมัยตะบองจำปานีนู้นก็ควัดตำเชฟไว้จะเหลือความวิ่งหลังสมาร์ได้สะอาดมาควัดมือนะบ่าบ่าเมื่อเนี่ยเคยยิ่งแล้วดอกเปย์ก่อนวิ่งสะอาดเตอร์แล้วก่อนเลงจองจองไงบ่าม้วนก่อนทาก่อนจองจองไอ้ดอกเปย์เหล่านี้บ่ามือใจยำเละก่อนโอ้สะอาดนะเรียนสนามได้กับลอฟิลาบ่าโอ้ดอกเปย์ก่อนจองหลังสะอาดจังม้วนคืนทาแล้วก่อนจองแต่จองไงบ่านี่จะจองจองแต่จองแม่นด่ะจะจองให้จะสลายบ่าเคยสะอาดบ่าจะจองให้จะสลายเหล่าเมื่อเมื่อบ่าเบอร์ดอกโอ้บ่อยไอ้หูสะอาดทีนั่นบ่ว้าวเจ๊นุ่มนมจะน้องเจ๊เนี่ยโกนเซอร์เจ๊เนี่ยกระมังพิลาฮะนมจอบไว้ไว้จำลองแปลงประกันไอ้เจ๊อ่ะไอ้ดาตึงน้าจำล้อสระนั่งไอ้โกนเซอร์กระมังพิลาว้าวนั่งไงขอมือบุ้ยป่ะมือบุ้ยกับเรื่องบุ้ยอ๋อมือมวยสะอาดมั้งดักมวยสะอาดอ๋อมวยปีใบมืองอคเนี่ยมวยมวยปีใบเนี่ยมันเนี่ยมันเนี่ยมวยปีใบบ่าวสะอาดเป็นเต็มมาเลยอู้
ស្អាតរបស់គាត់បងប្អូនណាឃើញថាអន្សមហ្នឹងនាំគ្នាមកធ្វើអញ្ចឹងមកបាទនេះឃើញថាស្មើដៃបាទគ្នាតិចអញ្ចឹងស្មើដៃមកនឹងអន្សមមើលទៅឃើញថារៀងប៉ុនគ្នាបាទមិនវែងមិនខ្លីមិនទូចមិនធំបាទរៀងល្មមខុសគ្នាបន្តិចទូចបាទនេះអន្សមយើងនេះដាក់ទូកបាទឥឡូវហ្នឹងវាអន្សមធំបាទនេះធំបាទហើយអញ្ចឹងឥឡូវនេះយើងកំពុងតែតស៊ូវិច្ចបាទដោយអត់បាយអត់ទឹកបាទចាំដល់ឡាហើយបានយើងមកឲ្យកត្រៃកន្លោះពីឡានបានណាអូនចាហើយតើណាបាទនេះតម្រូវនេះនេះតម្រូវ